సూర్యకాంతరాజు రెండవ కొడుకు చంద్రకాంతరాజు ఇద్దరు కొడుకుల సాది పెద్దంగా 20 ఏళ్ళ కొడుకులు పెరిగినప్పుడు నా కొడుకులకు పెళ్లి చేస్తామని తూరుపుడుల్లాన నగర మేలే రాజుడుల్లాన రాజుభార్య దుర్గావతి గర్భాన ఒక్క తల్లి పిల్లల పెద్ద కొడులు సూర్యావతి రెండవ కొడులు చంద్రావతి ఇద్దరు కొడుకులకు పెళ్లి చేసిన కొడుకులు తండ్రి తోడి ఆశ్రయితలు మరి లోగిల్లా ఇద్దర కోడళ్ళను అత్తకాస రైతన్లు కన్న తల్లి శకుంతల దేవి కూడా ఉయ్యాల ఊతంది ఆ రాజు చిరశీల రాజు రాజ్యం ఏల్తండు మరి అప్పటి వరకు కొడుకుల పెళ్లి చేసి ఆడాది పొద్దు కడుతుంది అని మరి ఇద్దరు కోడళ్ళు ఏ కోడలు వచ్చి ఒక రోజు కూడా తిన్నవాత ఉన్నామా అని కోడళ్ళు మందలెత్తలేరు కన్న తల్లి చెమరి శకుంతల దేవి ఏమనుకున్నదమ్మా ఇవలన అన్న బిడ్డలని ఇద్దరు మీన కోడలను తీసుకొచ్చి నా కొడుకులకి పెళ్లి చేస్తే ఏ కోడలు నాతోటి మాట్లాడలేదు మందలిద్దలేదు మరి అందుకే అన్నారమ్మా ఇప్పటికప్పటికి అన్నారమ్మా కోటి వరాలు పోసిన కోడల్ని ఎప్పుడు బిడ్డ కాదు వాటికే వరాలు పోసిన అల్లుడు ఎప్పుడు కొడుకు ఆడాట సచ్చినాడు సావు ఏడానికి నాకు ఇద్దరు కొడుకులు ఉన్నారు గాని నేను సచ్చినాడు నా మీద పడి ఏడిసి నాకు బిడ్డ లేకపోయానమ్మా నా మనసులో ఉన్న బాధ నా భర్త వచ్చినాక భర్త తోడు చెప్పుకుంటున్నాడు కన్న తల్లి శకుంతల దేవి లో ఇళ్ళల్లో ఉండంగా మరి కచ్చిరు కాడికి వెళ్ళిపోయినా రాజు మరి చిరశీల మారాజురా కచ్చిరు మందివాడి లోకిళ్ళ బేటికి వెళ్ళిపోయినా భార్య సీతాన్నం నిర్వస్తాను అన్నాడు సాధిల్లాదన్న బావుడు క్రికెట్ మీసాల భీముడు ములక మీసాల ముద్దులయ్యా నున్నడు బుగ్గలవాడ పదారు వల్ల బంగారు సాయా వరద పల్ల వన్యకాడ కసీర వందిబడి ఆడికెళ్ళి ఆ రాజు భ్రమణ అరగత్త ఉన్నాడు ఆ నిర్మల మరి
साल Thank you.
Yeah.
ఎందుకొరకు చిన్న వీరమమ్మా నలవ గుడ్డర పడుతుంది కన్న గుడ్డరా ఏం ముట్టిందే మొగోడు బాయికాడు పోతాడు శనికాడు పోతాడు లేకపోతే డ్యూటీ పోతాడు పోయిపోయి ఆ ఇంటికి వచ్చేవారికి ఆడ చేయడానికి కిల్లని నవ్వితే మొగోనికి పుట్టారు అందుకు పోతాడు ఇంట్లోకి వచ్చేవారికి పెంట లేక ముఖం పెట్టుకున్నావు ముఖం ఆడినాడు మోనికి లేకి ఉండ ఎందుకు చిన్న మట్టి అయిపోయినా ఈ అంబలపురం కాడ మొగలు చూస్తే పుచ్చడి సంబరం అనిపిస్తుంది అంటే మరి నన్ను చూస్తే నీ సంబరం తీడ పోతుంది చూస్తే ఆ సోకు లేదా ఈ సోకు లేదా ఒక్కొక్క మొగళ్ళు ఇట్లా ఏళ్ళు చూపితే కొండలు బాక్కుంటూ పోతున్నారు మరి నేనేం చెప్తానా నా అయ్య ఇట్లా కాచి బొక్క కూడా నాకు ఆడుతీవి నేనా నిన్న ఇమ్మడి పెట్టి ఊళ్ళే మందినా సంతలు అందరూ చేర్లాల కడి వేరే కాడ శిలకల్లాల కడి వేరే కాడ గుత్తనాట్లు వేసినప్పుడు నాట్లు వేసినప్పుడు మనదే ముచ్చట పత్తే రంగ మనదే ముచ్చట్నాయే పొల్లకున్న పొలగానికి ఏమన్నా ఈడితోడు కలిసిందా పొల్లం చూస్తేనే చెట్టిదైన పండుగ ఎర్ర బుర్రగా ఉన్నది కాని పొలగాని పోతే బుడిపల్లె మీసీన గింతాంతుంటాడు నీకేమరా పొచ్చోడే గచ్చోడు అంబాలపురం మొగోళ్ళు గైలగ్గాయను ఏ కొయ్యేస్తారని నేను పొచ్చి ఉండే ఏం దాకా కొయ్యేస్తాను గంట గుంటున్నారు చూస్తానా నువ్వుగా చూస్తాను గంట గుంటున్నారా హైవే నాడి తెల్లారి వరకు పోయి కొంతమంది చెక్కేస్తాంది అంటే నేను మరిగిన ఆయన నాకెక్కడ ఆయన కూడా నాకెందుకు అంటలేడు మరి ఆయన నాకు ఈడు గాని కోసం అయితే నాకు నాదా నీరు తీరలేక చిన్న ఓర రేక లేక నీరు అందుకోలేదయ్యా ఒక్కనాడు కాకుండా ఒక్క కూడలు కాకుండా ఒక్క కూడ
వచ్చి ఓ అత్తని భానవిట్ల ఉండవా ఓ మావా నీకు ఏవని విత్తందే కాలునొత్తన కడుపునొత్తనని మన కట్టవడిగ బాయే మన బాధలు అడిగ బాయరయ్యా మన నచ్చిపోయిన మొదలవు ఇటువంటి తండ్రి పెద్దవాడి